사실 선정리가 제일 시간이 많이 걸리고 사실 답도 없고요. 어떻게 선정리를 하느냐에 따라서 다 다르기 때문에. 근데 한 가지 중요한 점을 설명드리면, 선정리를 하는 이유는 깔끔해 보이고 이뻐 보이기 위해서 하는 이유가 아니고요. 선정리를 해서 지금 선들이 케이스 앞쪽을 통해서 바람이 들어와서 후면 쪽으로 나갈 텐데요. 선들이 이렇게 막 이렇게 있으면은 바람이 지나가는데 이렇게 막겠죠. 공기 흐름을 막을 겁니다. 그 공기 흐름을 좋게끔 해주기 위해서 하는 게 선정리고요. 그리고 덤으로 좀 보기 좋아지는 점도 있습니다. 선정리를 하기 위해서는 지금 이미 선을 어느 곳에 장착하는지는 이미 지금 다 배웠기 때문에, 만약에 선정리를 하다가 만약에 이런 식으로 꼬여 있습니다. 이렇게 만약에 이 부분 결착이 안쪽으로 이렇게 감아져 있다고 하면 선을 뺐다가 다시 꽂을 수도 있겠죠. 예. 그런 부분 감안해서 지금부터 선정리를 한번 해보도록 하겠습니다.
지금 선 정리를 좀 어느 정도 마쳤고요. 지금 가능한 선이 지저분해질 수 있는 부분들은 바깥쪽 부분으로 뒤쪽으로 뺐습니다. 그리고 나머지 부분 전부 다 이렇게 연결을 했고요. 지금 그 전보다 좀 아래쪽 부분이 뭔가 없기 때문에 좀 정리가 된 부분처럼 보이죠. 근데 뒤로 돌려보면 뒤쪽은 정신이 없죠. 선 부분 지저분해질 수 있는 선 부분들을 뒤쪽으로 다 뺀 거고요. 이 부분도 선을 적당히 정리를 해서 케이스 옆쪽을 닫아주면 되겠습니다. 케이스 측면 부분 닫았고요. 이제 볼트를 조여주도록 하겠습니다. 전면 부분도 마찬가지로 이 부분 닫도록 닫으면 됩니다. 근데 지금 정상적으로 전원이 켜지는지도 확인해야 되기 때문에 이 부분은 잠깐 열어놓고 맨 마지막에 닫도록 하겠습니다. 닫는 방법만 설명드리면 똑같이 이쪽이 뒤쪽이네요. 이렇게 해서 장착하시고 이쪽에 있는 볼트로 조여주시면 됩니다.